เดี๋ยวสิ ธรรมะขั้นพื้นฐาน พื้นฐาน ถ้าไผอยากรอดจากอบายภูมินะ ก็ต้องละความเห็นผิด ละความเชื่อต่างๆ ที่บ่เป็นความจริงออกให้เบิด เฮาสิมีความระลึกนึกถึงเฉพาะความจริงเท่านั้น คือเอาธรรมเป็นใหญ่ ถือเอา หรือระลึกนึกถึงเฉพาะพระพุทธเจ้า พุทธเจ้าที่นำคำสอนออกมาแสดง แล้วก็เอิ้นว่าถือเอาพระธรรม แล้วก็ถือเอาพระสงฆ์ ผู้สืบทอดคำสอนตามความเป็นจริง มีการแสดงอริยสัจสี่ มีการแสดงวิปัสสนากรรมฐาน พวกนี้นะ คือถึงพระรัตนตรัยก็ว่า ถือเอาแล้วซึ่งพระพุทธ พระธรรม พระสงฆ์ว่าเป็นที่พึ่งอันประเสริฐสูงสุด ที่พึ่งอื่นของข้าพเจ้าไม่มี ไม่มีความเชื่อเรื่องฤกษ์งามยามดี ดวงดุลเดือนดาว การดูดวง การสะเดาะเคราะห์ โหงวเฮ้ง การตั้งศาลพระภูมิ หรือความเชื่อว่าสิ่งศักดิ์สิทธิ์ต่างๆ ยักษ์ นาค ครุฑ คนธรรพ์ กุมภัณฑ์ นางธรณี ผีตานี พญานาค ดลบันดาล ละความเห็นผิดทั้งหลายเหล่านี้ออกให้เบิด บ่เป็นความจริงจักอย่าง ถึงแล้วซึ่งพระรัตนตรัย นั่นแหละ จั่งว่าพ้นได้พวกนี้ แม้นสิทำบาปทำกรรมอย่างอื่นอยู่ เว้นไว้แต่อนันตริยกรรม แต่ว่าถ้าคนถือได้จั่งซี้ มันก็บ่ได้ไปทำบาปทำกรรมอิหยังหนักดอก แม่นบ่ล่ะ ก็สิเหลือแต่ว่าทำมาหากิน โดยการยังมีฆ่าปูฆ่าปลา หาอยู่หากิน ลักเล็กขโมยน้อยมั่ง นิดๆ หน่อยๆ เป็นธรรมดานะ กินเหล้าเมายาก็ผิดมั่ง มันก็มีเครื่องยับยั้งอยู่ดอก ถ้าคำว่าถือเอาแล้วซึ่งพระพุทธธรรมสงฆ์อย่างเดียว นั่นแหละ เย เกจิ พุทธัง สรณัง คตาเส นะ เต คมิสสันติ อปายภูมิง ปหายะ มานุสสัง เทหัง เทวกายัง ปริปูเรสสันตติ นี่ บุคคลผู้ใดถือเอาแล้ว ถึงแล้ว บูชาแล้ว ระลึกนึกถึงแล้ว ซึ่งพระพุทธ พระธรรม พระสงฆ์ บุคคลผู้นั้นย่อมห่างไกลแล้ว ตัดขาดแล้วจากอบายภูมิ มีมนุษย์และเทวดาเป็นที่ไปเท่านั้น นี่แค่นี้ นี่เรียกว่าพื้นฐานแล้ว ได้พื้นฐาน นั่นแหละ สำหรับเมื่อเฮามีละความเห็น ละความเห็นทั้งหลายเหล่านั้น ซึ่งเคยเป็นความเชื่อมาก่อน ระลึกนึกถึงความจริง จริงหยัง จริงอริยสัจสี่ คำพูดของบุคคลผู้ไม่เบียดเบียนใครอีกแล้ว เลยเอิ้นว่าอริยะ อริยะแปลว่าผู้ไม่เบียดเบียน สัจหมายถึงความจริง สี่อย่าง อริยสัจสี่ ทุกข์ เกิดเป็นทุกข์ แก่เป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ สิ่งใดบ่ได้ดังใจ สิ่งนั้นก็เป็นทุกข์ เจ็บป่วยเป็นทุกข์ ตายเป็นทุกข์ สาเหตุทุกข์คือความอยากได้ หนทางดับทุกข์มีอยู่ มรรคมีองค์แปด ความดับทุกข์คือสิ้นตัณหา บ่อยากได้หยังอีก หมดความปรารถนา ถ้าเข้าใจตัวนี้ แต่ว่าโดยการกระทำมันยังมีอยู่ ได้หาอยู่หากินแบบนั้นแบบนี้ มันเอาถึงที่สุดบ่ได้นะ ก็เลยเอิ้นว่าเข้าใจความจริง เข้าใจอริยสัจ แล้วก็ค่อยๆ บำเพ็ญเพียรตัวเองไป ค่อยๆ สละต่างๆ ที่ตัวเองเคยเฮ็ดมาไป คือมีการสวดมนต์ไหว้พระเป็นธรรมดา คือเขาถามว่าสวดมนต์ไหว้พระควรหันหน้าไปทางใด บ่ได้เกี่ยวกับทิศกับทาง บ่ได้เกี่ยวกับทิศตะวันออกตกเฉียงใต้ เหนือ บ่เกี่ยว แล้วก็การเวลาเฮาสวดมนต์นี่ สมมุติว่าเฮาไปอยู่ตามโรงพยาบาล หรือไปอยู่บ้านคนอื่น นอนตามเถียงไฮ่เถียงนา เข้าตามป่า ตามดง ในถ้ำเงื้อมผาต่างๆ บ่มีพระพุทธรูป เขาว่า บ่มีพระพุทธรูป สมควรสิหันหน้าไปทางใด ไหว้พระได้บ่ นี่แหละ จึงเรียกว่า เฮาระลึกนึกถึงเอา นึกถึง เรียกว่าพระพุทธรูปหรือภาพพระพุทธเจ้าที่เฮาจำติดตาได้ก็ได้ นึกถึงเวลาเฮากราบพระก็อรหังสัมมาอยู่แล้ว กราบไปทิศใดก็สิอยากกราบว่า ทิศตะวันออกกับทิศเหนือโลด แต่ว่าการระลึกนึกถึงหรือการสวดมนต์นี่ นึกขึ้นได้เมื่อไหร่ ก็ให้ระลึกเมื่อนั้น สวดเมื่อนั้น สัจจายะ คือสาธยายในใจเมื่อนั้น บ่ได้เกี่ยวกับทิศ ถ้าสิเอาทิศนะ ที่จริงเพิ่นก็บ่ให้ไปถือเอาทิศดอก บ่ได้ถือเอาทิศนั้นทิศนี้ เพียงแต่ว่าเฮาก็ถือเอาตามประสบการณ์ของเฮาเองซื่อๆ เด้อ บ่ได้มีฤกษ์งามยามดี บ่ได้มีทิศ แต่ว่าพระพุทธเจ้าเพิ่นตรัสรู้นี่ เพิ่นตรัสรู้หันหน้าไปทางทิศตะวันออก เมื่อตรัสรู้แล้วไปเสวยวิมุตติสุข หันหน้าไปทางทิศตะวันตก เข้าไปสู่ต้นจิก เพิ่นบ่แสดงธรรม เสียเวลาอยู่ถึง 4 อาทิตย์ ประมาณนั้น หลังจากออกจากสมาบัติของเพิ่นเองแล้ว เพิ่นเสวยวิมุตติสุขของเพิ่นแล้ว เพิ่นจั่งมีพรหมมาอาราธนาให้แสดงธรรม เมื่อสิแสดงธรรมแล้วเพิ่นก็หันหน้าขึ้นไป หมายถึงว่าเพิ่นสิเดินทางไปหาหมู่ปัญจวัคคีย์ทั้งห้า หันหน้าไปทางทิศเหนือ ก็สิเว้าอีกอย่างหนึ่ง เฮาตั้งพระหันหน้าไปทางทิศเหนือกับทางทิศตะวันออก อันนี้หมายเอาว่า พระพุทธเจ้าหันหน้าไปทางใดซื่อๆ บ่ได้เกี่ยวกัน แต่ว่าอันนี้พูดถึงว่า โอ้ย ก็ซ่างแม่มึงดอก กูก็หันหน้าไปทางนี้ดอก บ่ต้องไปอธิบาย ผู้ใดเข้าใจบ่เข้าใจก็ซ่างดอก เนาะ คือเฮาหันหน้าไปทางทิศตะวันออกกับทางทิศเหนือเท่านั้น สำหรับเฮาเองนะ ผู้อื่นสิไปทางใดก็แล้วแต่ บ่ต้องอธิบายหยังมาก ก็นั่นแหละ ควรหันหน้าไปทางใด ควรหันหน้าไปทางใดก็ฟังเบิ่งเอา พระพุทธเจ้าตรัสรู้หันหน้าไปทางทิศตะวันออก ไปแสดงธรรม หันหน้าไปทางทิศเหนือ แล้วย่างไป เอาก้าวขวาก้าวก่อน พุ้นละ บอกปานนั้นละ แต่สิเฮ็ดนำบ่เฮ็ดนำก็ซ่าง ส่วนการสวดมนต์นั่นน่ะ นึกได้เมื่อไหร่ก็สวดไปโลด ระลึกไปโลด และการสวดมนต์เป็นการสาธยายคำสอนพุทธเจ้า หรือทรงจำคำสอนของพุทธเจ้าเด้ บ่แม่นสวดเพื่อขับไล่ บ่แม่นสวดเพื่อขอร้องหรืออ้อนวอน เป็นการสวดเพื่อให้เกิดสมาธิ ให้จิตมีเครื่องอยู่ ตามธรรมดาแล้วความคิดของคนเฮามันก็ฟุ้งซ่านไปทั่วแล้ว บ่เข้าใจคำว่าฟุ้งซ่านอีก คนเฮานี่บ่เคยอยู่กับตัวเอง คิดถึงบุคคลนั้น สัตว์นั้น สิ่งของนั้น เรื่องราวนั้นๆ นี่ บัดนี้เฮาพยายามสิควบคุมความคิดของเจ้าของ ให้มันอยู่ในตัวเอง ก็เลยต้องสวดมนต์ หรือสาธยายคำสอนพุทธเจ้า สวดบทใดก็ได้ ได้ทั้งนั้น สิเป็นบทที่เคารพนอบน้อม นะมัตถุพุทธานังก็ได้ นะโมก็ได้ อะระหังก็ได้ บทกรณียเมตตสูตร ได้ทั้งเบิดนะ เป็นการสาธยายคำสอนของเพิ่น เพื่อจิตตั้งมั่น ตั้งมั่น ตั้งอยู่ไส ตั้งในตนเองนี่แหละ นั่นแหละครับ สำหรับการสวดมนต์ สวดอยู่ไสก็ได้ สำหรับการไหว้พระ สิหันหน้าไปทางทิศใด ตามความเหมาะสม ตามสถานที่ที่เจ้าของอยู่ หันหน้าไปทางทิศตะวันออกกับทางทิศเหนือ แต่ว่าบัดนี้มันไปอยู่ต่างประเทศจังซั่นสิ โอ้ย ก็สิบอกละเอียดปานนั้น มันก็เอานำคนคักปานนั้นบ่เนาะ ศูนย์เด้บาดนี้ โอ้ย สู้กับพื้นฐานส่ำนี้ก็บ่ได้ สุสิมากล่าวเว้าถึงพระนิพพานได้จังใด ส่ำนี้ก็บ่ถาม ขอรอแค่แหล่เนาะ จังซั่นแล้ว เอา ให้ความรู้ไป เว้าพื้นฐานเนี่ย เอาแล้ว สิสวดมนต์นั่นน่ะ เวลาขับรถทางเทิงก็ขับรถหันหน้าไปทางทิศตะวันตก ตะวันตกเฉียงเหนือ แล้วก็เฉียงเหนือจักหน่อยก็มี ตะวันตกเฉียงใต้ก็มี โอ้ย ก็ยังว่านึกขึ้นยามใดก็เอาโลด หางเทิงอยู่เทิงกกไม้พุ้นน่ะ ก็หันหัวขึ้นไปเทิงฟ้าพุ้นน่ะ เนาะ แม่นบ่ซั่น สวดมนต์นี่สวดขึ้นโลด อยู่ในห้องน้ำก็ได้ นอนอยู่ก็ได้ เอาหัวตั้งลงดินก็ได้ กองก้นขึ้นเทิงฟ้า แล้วหัวตั้งลงดิน สวดบาดนี้ โอ้ย แล้วสิขอรอกะแด บ่ส่วนซุแนว เซิงกันอยู่ก็สวดได้ ถ้าสูมีอารมณ์สวดนั่น เอาแม่งเบิดซุแนวนี่เบิ่งกันน่ะ เนาะ โอ้ย สวดได้ทั้งเบิด หันหน้าไปทางใดก็ได้ทั้งเบิด สิหันหัวลงดินก็ได้ หันหัวขึ้นฟ้าก็ได้ หันหน้าขึ้นฟ้าก็ได้ งุ้มดินอยู่ก็ได้ นอนเมบตุปูบอยู่ก็ได้ ำว่าสวดนี่ บ่แม่นสวดเพื่อขอร้อง บ่แม่นสวดเพื่อว่าให้เทวดามาคุ้มครอง บ่แม่นสวดเพื่อว่าสิได้ลาภยศสรรเสริญความร่ำรวย เข้าใจบ่ล่ะ บ่แม่นสวดเพื่อขับไล่ผีสางนางไม้เทวดา การสวดนั่นน่ะ สวดเพื่อให้จิตตั้งมั่น ให้เป็นสมาธิเด้อ ก็คนมันย้านแหละว่ามันจั่งสวดเนาะ แต่ว่าเจตนาบ่เป็นแบบนั้นเด้อ ตั้งเจตนาใหม่ ตั้งจิตใหม่ ตั้งเจตนาว่านี่เฮาสวดเป็นการระลึกนึกถึงคำสอนพระพุทธเจ้า เป็นการสาธยายคำสอนพระพุทธเจ้า บ่แม่นเพื่อขับไล่ผีสางนางไม้ แล้วบางพวกก็ไปให้ความรู้ผิดๆเขา นี่เด้อคาถาไล่ผี สวดบทกรณีเด้อไล่ผี มันบ่แม่นไล่ผี ขอเป็นมิ เป็นมิตร เป็นหมู่ เป็นพวก เป็นคนที่ค้ำจุนซอยเหลือกัน มีคำแปลอยู่ก็แปลเอานั่นละเว้ย นั่นแหละ อันนี้กันพญานาคเด้อ ก็บ่แม่นกัน สวดเพื่อหยัง เพื่อเป็นมิตรกัน แผ่เมตตาให้กัน นี่ต่างหาก บ่แม่นไล่ บ่แม่นขับไล่ แล้วก็บ่แม่นเรียกทรัพย์ บ่แม่นเรียกทรัพย์ บ่ไปเกิดเมตตงเมตตาอิหยังดอก สวดมันจิตตั้งมั่นไปโลด คำว่าปริตรน่ะ ปริตตโป นี่แปลว่าปกป้องคุ้มครองบุคคลผู้กระทำการระลึกนึกถึง นึกถึง เขาสิมาเองดอก เพราะว่าเขาตั้งจิตด้วยความบริสุทธิ์ใจ บริสุทธิ์ใจคือบ่หมายว่าจะทำร้ายคนนั้นคนนี้ บ่หมายว่าเพื่อที่จะให้ได้ลาภสักการะเกิดขึ้น เมื่อได้ยินเสียงที่ออกจากใจของเฮาเองที่เฮาคิดนึกอยู่นั่นน่ะ มันเป็นคำสอนพระพุทธเจ้า เขาก็มาเอง โดยบ่ต้องไปอ้อนวอน โดยบ่ต้องไปบอกเขามา สวดบทใดก็ได้ คำว่าเขานี่คือพวกเทวดาทั้งหลาย หรือเปรต หรือสัมภเวสีทั้งใดก็ซ่างเถาะ มานี่เขาก็บ่แม่นว่ามาทำลายอิหยัง เขามาขอส่วนบุญ ขอได้อยู่ใกล้ สถานที่ที่เฮาสาธยายธรรมนั่นเกิดเป็นสถานที่อันเป็นทิพย์ คำว่าทิพย์คือพวกกายทิพย์มานำ อีกอย่างหนึ่งจิตของเฮานั่นเป็นจิตที่สวดเป็นกลางๆ เลยเอิ้นว่าทิพย์มั่ง บางครั้งในการระลึกนึกถึงคำสอนคำสวดนี่ ขนลุกขนพองก็มี ขนคิงลุกยาบๆขึ้นสวด หาว บางทีก็เฮ็ดปากงาบๆ งบๆ งับๆ บางทีก็โยกๆ สั่นๆ ส่ายๆ บางทีก็เห็นหางตาวับๆ แวบๆ เห็นอันคือจั่งคนแวบไปแวบมาหางตา ทั้งหน้าทั้งหลังก็แล้วแต่มันสิเป็นไป นี่คือคนที่ตั้งใจสวดที่เป็นกลางๆ แม้นที่สวดบทปริตรต่างๆ แม้นสิสวดบทคำสอนก็ตาม บทคำสอน บทแนวทางการปฏิบัติคือธรรมจักรมั่ง อทิฏฐปริยสูตรมั่ง อนัตตลักขณสูตรมั่ง ปฏิจจสมุปบาทมั่ง นี่คือบทคำสอน คำบอกหนทางปฏิบัติ เพื่อตัวเองพ้นทุกข์ ส่วนบทพระปริตรนั่น ปริตรแปลว่าปกป้องคุ้มครอง ก็บ่แม่นลักษณะว่าเอาอาวุธมาปกป้องคุ้มครอง การทำความเมตตาให้ถึงกันและกัน เรียกว่าปกป้องคุ้มครองตัวเอง เฮาบ่ไปทำลายไผ ที่เฮามา ณ สถานที่แห่งนี้ กิจที่คนฉลาดพึงกระทำ ไม่ว่าจะไป ณ สถานที่ใดพึงมีความเมตตาซึ่งกันและกัน เข้าใจบ่ล่ะบาดนี้ พึงให้ความรักความเมตตา ให้ความตายใจ ความไว้ใจซึ่งกันและกัน กรณียมัตตกุสเลนะ จันทังสัตตังปะทัง อภิสเมสสะโก นั่นน่ะ ไปแปลเบิ่ง นะ นั่นแหละ คำว่าปริตร การทำความปกป้องคุ้มครองตัวเอง ด้วยการมีเมตตาต่อผู้อื่น ด้วยการปกปักรักษาผู้อื่น จึงเรียกว่าปกป้องคุ้มครอง บ่แม่นไปทำร้าย ไม่ใช่ขับไล่ ถ้าไปทำร้าย ไปขับไล่ หรือไปว่าเจ้าของมีฤทธิ์มีเดช ไปอวดไปอ้างนั่นนี่ นั่นคือการทำร้ายตัวเอง เพราะหลายอย่างมันเหนือตัวเองก็มีตั้งเยอะตั้งแยะนะ นี่พื้นฐาน ธรรมะพื้นฐานเด้นี่ เนาะ แต่พื้นฐานก็พันได้อยู่ ผีก็เอาพระเจ้าขนบพวกนี้ บวงสรวง สะเดาะเคราะห์แก้กรรม บาดนั้นเขาว่าเป็นศาสนาพุทธ เนาะ มันบ่ทันได้แม่นพุทธ พวกนั้นยังเป็นเทวนิยม ยังเป็นความเชื่ออยู่ พุทธแท้ๆนี่ต้องเชื่อกรรม เชื่อผลของกรรม ยอมรับผลของกรรม ยอมรับการกระทำของตน จึงเรียกว่าพุทธะ พุทธะแปลว่ารู้ รู้ตามความเป็นจริง นั่นแหละ ที่จริงคำว่าพุทธะก็บ่แม่นลักษณะอัตตาตัวตน แต่ว่าเป็นเพียงคำพูดคำบอก ว่าศาสนาพุทธนี่ หนทางเดินนี้ ความรู้นี้ วิชานี้ เป็นวิชาที่ทำให้เข้าถึงความรู้ตามความเป็นจริง บ่เป็นลักษณะอัตตาตัวตน บ่ได้แม่นบุคคล เข้าใจบ่ล่ะ ธรรมะเป็นเรื่องจริง เรื่องราวของทุกชีวิตสรรพสัตว์ เกิดแก่เจ็บตายเสมอกัน มีความรักความเกลียดเหมือนกัน รักตัวเอง ปรารถนาความสุขเหมือนกัน พลัดพรากจากสิ่งที่รักก็ฮ้องไห้นำกันเหมือนกัน นี่บ่ได้เกี่ยวกับศาสนาใด พุทธธรรมนี่ นั่นแหละ นี่ต่างหากอันหนึ่ง ที่เขาถามมาก็เลยยาวเลย โอ้ย ส่ำนี้ก็ถาม นั่นแหละ สวดมนต์ หันหน้าไปทางใดก็ซ่างสวดได้เบิด แหงนหน้าขึ้นฟ้า ก้มหน้าลงดินก็สวดได้ ตะกี้เฮาดำนาอยู่ เฮาก็สวดอิหยังบักหลายพู้นตั๊ว สวดซ้ำแล้วซ้ำอีก เป็นร้อยเที่ยว พันเที่ยว แสนเที่ยวพู้นเด้อ สับไปสับมา สับมาสับไป บ่ให้ใจมันไปคิดถึงผู้นั้นผู้นี้ ให้มันอยู่ในหน้างานของเฮาเอง สิว่าบ่ ไถนา เอารถไถไถนาจั่งซี้ อันเสียงรถไถมันว่า มันบ่ได้ดังตึกๆๆๆเด้ มันดังพุทโธ พุทโธ พุทโธเด้ แต่เสียงดำนาก็ดังพุทโธเด้ เสียงดำนา จั่งซั้นแหล้ว เป็นแบบนั้น ฟังเฮาฝึกหัดมาแต่พุ้นแล้ว แต่โดนคักแล้ว นี่ เดี๋ยวสิว่าพุทธเจ้าบ่สอนบริกรรมพุทโธอีก หมาสิแม่มึงนี่ นั่นแหละ อันใดก็ได้ที่มันบ่เฮ็ดผู้ใดไปคอขาดบาดตายก็เฮ็ดไปแม่งโลด เป็นหยัง โอ้ย แม่นบ่ซั่น ปานว่ามันเป็นเรื่องคอขาดบาดตาย โลกนี้แตก เพราะว่าคนภาวนาแบบนี้บ่ แม่นบ่ซั่น แล้ว อย่ายึด ที่บอกนี่ ที่เว้านี่คืออย่ายึด คำว่าสัพเพธัมมานังอภินิเวสายะนี่ อย่ายึด อย่ายึดหลักการ อย่ายึดบุคคล อย่ายึดแม้กระทั่งพระพุทธเจ้า รู้จักบ่ล่ะ แต่พุ้นเด้ มันจั่งวางได้ มันต้องบ่มีหยังจักอย่างพุ้นเด้ เว้าเรื่องนิพพานเด้นี่ นิพพานคือบ่มีหยัง นั่นแหละ แปลว่าอย่ายึด อย่ายึดตรงนั้นตรงนี้ มันคา เมื่อไหร่ที่เธอมี ย่อมมีกับสิ่งสิ่งนั้น จิตเธอย่อมมีที่ตั้ง ตั้งอยู่กับสิ่งที่เธอเข้าใจว่ามี รู้จักบ่ล่ะ นะ มันก็มีภพมีชาติ มีการเกิดหั้นตั๊ว แต่มันมีแหละเนาะ นั่นแหละ นี่เว้าสูงแล้วเด้บาดนี้ บ่แม่นสูงดอก เว้าแนวบ่มี บ่สูง บ่ต่ำ บ่ดำ บ่ขาว บ่มี เข้าใจก็เข้าใจ เข้าใจบ่เข้าใจก็ซ่าง พระพุทธเจ้าเกิดมาหลายร้อยล้านพระองค์แล้ว แต่เฮาเว้านี่ยังมาน้อยอยู่นี่ ร้อยล้าน นั่นแหละ นี่ให้ความรู้พื้นฐานนะ สิเว้า ก็ยกตัวอย่างอดีตนิทานเอา ปกป้องคุ้มครองคือนกยูงจั่งซี้ เวลาเพิ่นสิออกหากิน เพิ่นก็บินหันหน้าไปทางทิศตะวันออก เข้าใจบ่ล่ะ บินปึ้งขึ้นเทิงกกไม้ใหญ่พุ้น กกยางพุ้น แง้วแง้วอยู่กกยาง ก็นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา เว้าจั่งซี้ถึงสามจบ แล้วจั่งบินออกไปหากิน ยามมื้อแลงกลับเข้าสู่ที่นอนอีก ก็บินขึ้นไปอีก ก็ไปฮ้องแง้วๆ คือเก่า ก็เว้าอันเก่านี่แหละ แต่ว่าคือว่านั่นแหละ จะตกใต้แก่อำนาจแห่งกามราคะ ก็เลยถืกบ่วง เขามาลัดตีนได้ เขาฝึก เขานั่นละ ถ้าผู้ใดอยากแคล้วคลาดตลอดไปก็สวดซุมื้อเอาตั๊ว ปกป้องได้ คุ้มครองได้เบิดมื้ออยู่แหมเนาะ ก็บ่แม่นนกคุ้มแต่งเอง เอ้ย นกยูงแต่งเองเด้ล่ะ จักบ่ล่ะ โมระนี่แปลว่านกยูง จักบ่ล่ะ ปาริตรแปลว่าคุ้มครอง นกยูงผู้ระลึกนึกถึง บทที่ระลึกนอบน้อมถึงพระพุทธเจ้า ถึงความนอบน้อมไปแล้ว ปกป้องคุ้มครองเองแหละ โดยบ่ต้องไปบอกเพิ่นมาคุ้มครองดอก เฮายังบ่ได้ว่าจักเทื่อ โอ้ย พระพุทธพระธรรมพระสงฆ์ปกป้องคุ้มครองผู้ข้าเด้อ เนาะ แม่นบ่ล่ะ เฮาสิไปมีสิทธิ์ใช้เพิ่นบ่ สิไปใช้พระพุทธเจ้ามานั่งเฝ้ากูนี่บ่ เนาะ เห็นบ่แท็กซี่ มึงเคยก็แล้วกันว่า โอ้ย สาธุเด้อ พระพุทธเจ้า พระธรรมพระสงฆ์ปกป้องคุ้มครองผู้ข้าเด้อ ซั่น บ้าเอ้ย แม่นว่าเนาะ มึงไปใช้เพิ่นเฮ็ดหยัง มึงบ่ย้านเพิ่นเมื่อยบ่ แม่นเบิดเด้อ พวกนี้เคยเป็นเบิดเนาะ ปกปักรักษาผู้ข้าเด้อ ว่าเด้ เอา อยากได้องค์ใดอยู่นี่ แบกเอา เอาไปคุ้มครองเจ้าของ นั่นแหละ สำหรับคนที่ว่าบ่มีพระพุทธรูป ก็นึกขึ้นในใจตั๊ว แต่เฮาย่างไปเห็นกกไม้ต้นนั้นต้นนี้ เฮาระลึกถึงพุทธเจ้าองค์นั้นองค์นี้ มันก็จะเกิดภาพขึ้นมาในใจของเฮาโลด แม่นบ่ล่ะ เฮาสิไหว้หรือบ่ไหว้ ก็ขึ้นอยู่กับสถานการณ์ตั๊ว แม่นบ่ล่ะ แต่อยู่ผู้เดียวเฮา บางทีเฮาก็ไหว้ ถ้าอยู่ในคนหลายๆ มีคนเห็น เฮาก็บ่ปาก แต่เฮาก็นึกนอบน้อมในใจเฮาเอง เฮาก็กล่าวคำนมัตถุพุทธานังนี่เด้ล่ะ นั่นแหละที่ใช้มาตลอดหลายภพหลายชาติ บ่ต่ำกว่า 80 อสงไขยแล้วที่ใช้คำนี้ จักบ่ล่ะ บ่แม่นหากะมาเกิดขึ้นเด้ นกยูง เฮาหากะมาตั้งต้นเอาว่าเป็นปริตรของนกยูง แล้วเฮาก็มารู้ว่าหลวงปู่มั่น เพิ่นให้พวกอันพระสยามเทวาธิราชเอาไปบริกรรม แม่นบ่ ฮู้แค่นี้บ่ ก่อนนกยูงมันสิมาเป็นนกยูงก็เป็นกษัตริย์อยู่เมืองนั้น พาราณสีอันนั้น นกยูงนั่นเอามาจากไส เอามาจากตอนเป็นคนนั่น ตอนเราเป็นคนนั่น เราเอามาจากไสซั่น ก็ไล่ๆๆ ย้อนลงไปแล้ว อู้ ขี้คร้านไล่ไว้เซาตั๊ว มันหลาย มันบ่จบแหม อุ้ย ส่ำสินั่งเบิ่งอดีต ลัดข้อมือเดียว เท่าใดล้านชาติแล้ว ใจบ่ล่ะ บ่ได้เว้าเล่นเด้ นั่นแหละ ก็สิไประลึกหามัน หายังเป็นสิ่งที่ผ่านมาแล้วล่ะเนาะ นี่บอกที่มา บ่แม่นแค่นี้ กำเนิด คือพระพุทธเจ้า เพิ่นก็เว้าเรื่องของเพิ่นเด้นั่น เพิ่นเว้าตอนเพิ่นเกิด เมื่อเราเสวยชาติเป็นโพธิสัตว์ที่เกิดเป็นนกยูง แม่นบ่ล่ะ ก่อนที่เกิดเป็นนกยูง เพิ่นก็เป็นกษัตริย์สร้างเมืองอยู่นั่น แต่ว่าหลังจากเป็นกษัตริย์สร้างเมืองอยู่หั่นแล้ว เพิ่นก็จั่งมาเกิดเป็นนกยูง มีอายุถึง 7,000 ปีพุ้นเด้ ว่าธรรมดาเด้ บ่ได้น้อยคือเฮาเด้สมัยนั้นเนาะ ก่อนลาวเป็นกษัตริย์อยู่หั่น ลาวเป็นมาแต่ไสซั่น ก่อนเป็นกษัตริย์อยู่หั่น มาแต่ไสอีก ไล่ไปแต่แม่ ไล่ของเพิ่นก็เลยเนาะ แน่ ไล่ไป โอ้ มันสุดเด้ เดี๋ยวว่า เซา มันมีมาแต่เก่าก่อนดั้งเดิมแล้ว นั่นนะ ซั่นแหละ บ่แม่นหากะเกิดขึ้น ที่หลวงพ่อใช้อิหยัง เป็นเครื่องบริกรรม เป็นเครื่องระลึก ก็นะมัตถุพุทธานัง นะมัตถุโพธิญาณ นะโมวิมุตตานัง นะโมวิมุตติญาณ นะโมสัพพัญญุตญาณ พุทธัสสัง มังคะลัง โลเก เมตตัญจะ สัพพะโรคาสมิง มะระสัมภาเวเย ปะริมัง พุทโธ กัมมัฏฐัพโพ กัมมัจจุติ สัมพุทโธ ใช้อันนี้ ผู้ใดอยากใช้ก็เอาไปอีกตั๊ว ของบ่ได้ มันเป็นของโลก มันบ่มีลิขสิทธิ์ดอก เขาบ่ปรับดอก เนาะ บ่คือเพลงเด้ บ่แม่นเขาสิมาปรับมาใหม่ดอกเนาะ ธรรมะก็คือกัน มันเป็นของฟรี บ่ได้เป็นของที่ไปเฮ็ดสงวนลิขสิทธิ์ ผู้ใดขายธรรมะผู้นั้นก็กั้นทางมรรคผลนิพพานแห่งตน เฮ็ดหนังสือขาย ลองเบิ่งเทื่อหน้า สิส่ำใดเดี๋ยวนี้ เดี๋ยวก็ถามซอกแซกเข้าไปอีกแล้ว พวกบ่มาฝึกหัดปฏิบัตินี่เนาะ ปฏิบัติเอาเองเนี่ยเถิด มาถามเอาผลมันหลาย บ่มีพระพุทธรูป เฮาก็นึกขึ้นมาในใจเฮาโลด จำภาพมันได้อยู่ดอกนา เดี๋ยวก็สิไปสู่หลักการพระพุทธเจ้าบ่สอนสร้างพุทธรูปอีกละบาดนี้ สอนโพด เป็นหยังสิบ่สอน ถ้าสิเว้าเรื่องพุทธกาลนี่ ผู้ใดสร้างพุทธรูปก่อน พระเจ้าปัสเสน เป็นผู้สอนแกะสลักด้วยไม้จันทน์หอม เท่าองค์จริงนั่นแหละ เมื่อพุทธเจ้าเสด็จลงจากดาวดึงส์มาแล้ว พุทธรูปที่นั่งอยู่ในพระแท่นนั่นสิทำความเคารพ ลุกโคโยะขึ้นมา สิมาทำความเคารพพระพุทธเจ้าองค์เนื้อ นั่นพระพุทธเจ้าองค์ไม้ จักบ่ล่ะ เพิ่นว่าดูก่อนอาวุโส ขอท่านจงอยู่ที่ ณ ประดิษฐาน ณ ที่เดิมนั้นเถิด นั่น หลังจากเราตถาคตได้แตกกายทำลายขันธ์ไปแล้ว ท่านจะเป็นตัวแทนแห่งเราตถาคต ห่วย ก็อย่าเอาความจำบังความจริงตั๊ว ไผก็ดีแม่นบ่ เฮามองลึกเข้าไป มีหยังที่อยู่ในพระพุทธรูปซ่อนอยู่ในหั่น ธรรมะ แม่นบ่ซั่น รูปกายอันเป็นเนื้อหนังมังสาของพระองค์แตกทำลายไปแล้ว ตายแล้ว เผาถิ่มแล้ว เข้าใจบ่ล่ะ ก็เหลือแต่ว่ารูปเทียมอันนี้ เอิ้นว่าพุทธรูปตั๊ว ถ้าสิเว้า เพิ่นบ่มีชฎา เพิ่นบ่ได้ใส่ฉัตร เพิ่นบ่ได้ใส่อันฉัตรใส่หัวแบบนั้น แล้วเพิ่นก็บ่มีมวยผมในลักษณะว่าเป็นจุกขึ้นมา เพิ่นตัดผมเพียงครั้งเดียว โกนครั้งเดียว พูดถึงพุทธลักษณะของพระพุทธเจ้า ทุกพระองค์เป็นแบบนั้น ตัดผมครั้งเดียว เมื่อวันที่ทำการอภิเษกสัมมาสัมโพธิญาณ จักว่าคำว่าอภิเษก รวบผมมาแล้วก็ใช้ดาบตัด ผมเพิ่นก็สั้นหดลงเองโดยธรรมชาติ ผมแต่ละเส้นก็ขดลงคือจั่งก้นหอย หังว่าแม่นก้นหอยใหญ่ๆ แบบนี้ แต่สิเว้าเดี๋ยวก็เป็นหัวแบบ เว้าโดยธรรมชาติก็ว่าเป็นหัวโล้นเดียวกัน เข้าใจบ่ล่ะ ของเพิ่นสิอยู่เป็นปกติ บ่ได้โกนอีก มันสิสั้นลงเอง บ่ได้มีจุก ที่พวกเฮามาสมัยหลังนี่เฮ็ดจุก เฮ็ดนั่นเฮ็ดนี่ใส่ อยากประดับยศให้เพิ่น คือด้วยความเคารพเด้นั่นน่ะ บ่แม่นว่าแต่งเพื่อความสวยงาม อยากประดับยศ อยากประดับว่าเป็นสัญลักษณ์อิหยังที่อยากให้เจิดจ้า อยากให้กว้างนะ คือจั่งภาพวาดจั่งซี้ก็เป็นภาพที่มีจุกขึ้นมาจั่งซี้ ก็เป็นสื่อสัญลักษณ์แทนว่าเป็นดอกบัวมั่ง เป็นอิหยังที่ว่าขยายขึ้น เพื่อให้เกิด เหมือนประดับยศนั่นแหละ ว่าจั่งซั้นแหละ องค์จริงๆ เพิ่นบ่ได้มีจุกเด้อ ที่ภาพวาดนี่ ภาพอันที่ถ่ายมานี่ เอาออกมานี่ก็เหมือนที่สุดแล้ว ถ้าผู้ใดมีฝีมือ วาดได้เป็นคนได้ มาวาด เฮาสิบอกให้ รูปร่างลักษณะองค์จริงเพิ่น จะบอกให้ มาวาดเอา หรือปั้นหุ่นขี้ผึ้งจั่งซี้ เฮาสิบอกลักษณะองค์จริงจากความจำของเฮาเองให้ แต่ว่าล่ะ บ่แม่นนิมิต นี่ตานี่ล่ะ ความจำมันบ่ลืมดอกนะ เพิ่นบ่ได้มีจุก เพิ่นบ่มียอดแหลม เข้าใจบ่ล่ะ แต่พวกเฮาใส่ให้เหมือนกับว่าเป็นการเผยแผ่ธรรมะออกไปที่กว้าง หรือประดับยศให้เพิ่น เป็นแบบนั้น ความสูงก็เอา 18 ศอก ความสูงองค์จริงเพิ่นก็ดี 8 ศอก เฮาก็ลองเบิ่งว่าเป็นเทียบเท่าใด ที่เฮาสร้างพระพุทธรูป เฮาสร้าง เรียกว่าเป็นอุเทสิกเจดีย์ บูชาด้วยการระลึกนึกถึง เพราะพระพุทธเจ้าก็อาศัยเนื้อหนังมังสาธาตุทั้งสี่ เป็นกระบอกเสียงที่นำธรรมชาติคือธรรมะออกเผยแผ่ ออกแสดง เอาความจริงแสดง ก็เลยว่าเฮากราบพระพุทธรูป เฮาบ่ได้กราบเพราะว่าขลัง เพราะว่าศักดิ์สิทธิ์ เพราะว่าอิหยัง เฮากราบถึงเมตตาอันหาประมาณบ่ได้ อัปปมาโนพุทโธ คุณของพุทธเจ้าหาประมาณบ่ได้ อัปปมาโนธัมโม พระธรรมมีคุณอันประเสริฐหาประมาณบ่ได้ อัปปมาโนสังโฆ พระสงฆ์ผู้สืบทอดพระธรรมคำสอนของพุทธเจ้าหาประมาณบ่ได้ เมตตาอัปปมาโน กรุณาอัปปมาโน มุทิตาอัปปมาโน อุเบกขาอัปปมาโน หมู่นี้คือเมตตา กรุณา มุทิตา และอุเบกขาหาประมาณบ่ได้ เฮาระลึกนึกถึงคำสอนเพิ่น เฮาทำตามเพิ่น บ่ได้สร้างเอาขลัง แต่ว่าอานิสงส์มีบ่ หาประมาณไม่ได้ก็แล้วกัน ก็ไปหาอ่านเบิ่งเอานะเว้ย มันก็มี เอวัมเม สุตัง เอกัง สมยัง ภควา สาวัตถิยัง วิหรติ อิสิปตเน มิคทาเย อยู่เด้ล่ะ ข้าพเจ้าได้ยินเฉพาะพระโอษฐ์มาอย่างนี้นะ หลังจากพระเจ้าพระเสนสร้างแล้ว พระอานนท์เลยไปถามถึงอานิสงส์ว่ามีอานิสงส์แบบใด เอาอ่านแต่โดนแล้วจำบ่ได้แล้ว แล้วหนังสือเล่มนั้นก็หายแล้ว หนังสือเล่มพี่ อ่านจบแล้วหาย จักบ่ล่ะ เว้าก็เว้าแม่ง เราเป็นหยัง กู เรื่องของกูเองตั๊วเนาะ แปลกประหลาดเด้หนังสือเล่มนั้น เป็นหนังสือปกสีน้ำเงิน เก่าๆ อ่านจบแล้วก็หาย จักผู้ใดมาลักเอา โอ้ย ยันพ่อใหญ่อินอยู่ แล้วพี่ สิเว้าถึงความหนามันก็ประมาณ 1,000 หน้านั่นแหละ หลายอย่างอยู่ ในพระไตรปิฎกก็มีเด้อ เรื่องสร้างพระพุทธรูปนี่ เห็นบ่ล่ะ แล้วก็มีในบันทึกต่างๆ แต่ละบ้านแต่ละเมือง ก็บ่แม่นว่าสิไปจื่อได้เบิดซุคนปานนั้นเว้ยเนาะ บ่แม่นสิเอาคำเว้าของพระพุทธเจ้าที่แต่ละองค์แต่ละองค์จำได้ มารวบรวมลงได้ ห้วย มันสิบ่หลายพันล้านพระธรรมขันธ์แท้บ่ แต่ 84,000 ธรรมขันธ์ก็พอแฮงแล้ว พระเฮาอยู่ในนี่ก็ว่าทันได้อ่านจบจักคนได้นี่เนาะ ภาษาหยังกับคน แม่นว่าแท็กซี่ มึงอ่านได้จักหน้าแล้วนี่ สองเล่มบ่ได้บ่ ได้จักเล่ม ได้สองเล่ม เล่มที่สามเด้ ได้ครึ่งหนึ่ง สองเล่มครึ่ง นี่ทั้งชีวิตล่ะนี่ จักว่าล่ะ สองเล่มครึ่ง เฮ้ย ซั่นตั๊ว อ่านยากหรืออ่านง่ายบัด เอา ยากเด้ มันบ่ธรรมดาเด้ เดี๋ยวอุอุอะอะกุกกักกักหั่น พวกเขาเรียนบาลีเขาไคดีเด้ เขาฮู้จัก เขาข้าม ข้าม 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 ตัวบาลี ตัวพวกนั้น สมาสเสมิด นปุงสกลิง สักกะหยังก็ว่าไปเนาะ สูยังอ่านอยู่เด้ กุกกุกกักกักอยู่ว่าสูบ่รู้เนาะ นั่นแหละ อันยากคือหยังนี่เด้ แต่ถ้าคนอ่านแล้วก็บ่ยาก มันยากเพราะว่าบ่อ่าน เรื่องอานิสงส์การสร้างพุทธรูปก็มี เป็นหยังสิบ่มี ถ้าบ่มีพระพุทธรูปมาเป็นตัวแทน คนก็ต้องถามหา แต่ขนาดซุมื้อยังถามหาอยู่ว่าจักมีตัวจริงบ่มีตัวจริงเนาะ นั่นแหละ ที่เฮาสร้างนี่ครับ เพิ่นก็บอกอานิสงส์ไว้อยู่ พุทธเจ้าบอกว่าหาประมาณไม่ได้ จั่งซั้น แต่สิมีแบบใดก็บ่รู้ แต่ว่าหาประมาณไม่ได้ ก็เกิดเวียนว่ายในพุทธศาสนานี่แหละ คำว่าหาประมาณบ่ได้ก็ดี ห่วย ก็สิไปเกิดหาประมาณบ่ได้บ่ กูก็เกิดแม่งชาตินี้ชาติเดียวก็เซาตั๊วเนาะ สร้างมาหลายคักพอแฮงแล้วนะ นั่นแหละ นี่คือผู้สร้าง แล้วคนต้นแบบต้นฉบับคือพระเจ้าปเสน เป็นผู้จ้างสร้างมาแกะสลัก เข้าใจบ่ล่ะ สร้างรูปเหมือน แล้วก็เหมือนพร้อม ต่อมา ถ้าว่าผู้ใดสร้างพระแก้วมรกตกับพระนาคเสน กับพระเจ้ามิลินท์ บ่แม่นเมนันเดอร์ บ่ได้เกี่ยวกับกรีซ บ่ได้เกี่ยวกับอินเดียเลย มิลินท์ บ่แม่นเมนันเดอร์ อย่าไปเชื่อหลักการของฝรั่งหลาย อิหยังก็เชื่อแต่เขาหลาย แม้แต่พุทธศาสนาอยู่อินเดีย อยู่เนปาล มันยังบ่แม่นเท่าใดซ้ำไปนี่ เฮาก็เว้าแม่งโลด แม่นบ่ล่ะ แต่ว่าคนบ่ได้เชื่อไปแล้ว แต่ว่าฝรั่งยังเว้าขึ้นเชื่อโลด ปานว่ามันเลี้ยงมา นาฏศิลป์ ย่ำข้าวป้อนบ่หือ แล้ว พระเจ้ามิลินท์เป็นคนสกลนครนี่ ถ้าสิเว้าเรื่องสกลก็ดี แต่กี้มันบ่ได้ชื่อว่าจั่งซั้น คนแถวนี้แหละ นั่นแหละ นี่ก็หม่องเพิ่นสมัยนั้นมันบ่ได้ชื่อว่าจั่งซี้ สมัยนั้นน่ะ ชื่อว่าสาคลนคร บ่แม่นสกลนคร จักบ่ล่ะ สมัยนั้นน่ะ เนี่ย บ่ได้เกี่ยวกันเลยกับเรื่องนักรบมาจั่งซั้นจั่งซี้กัน หักล้างมันออกมาเลย งมงายหลายก็เลยเนาะ แต่เสือกฮู้จักแต่ของผู้เดียวนี่ติ พระเจ้าปเสน โอ้ เขาเจ้าคุยกัน ของนักปราชญ์บัณฑิตคุยกันทั้งสองเนาะ เจ้ามิลินท์นี่ แต่สิเว้าห่วย เว้าแต่กำเนิดเพิ่นก็ได้ตั๊วเนาะ สมัยหนึ่งพระเจ้ามิลินท์นี่เป็นเณร พระนาคเสนนี่เป็นอาจารย์ จักว่าล่ะ ในสำนักนั้น ในตำราเพิ่นว่ามีภิกษุตั้งกว่า 500 ว่าซั่น พระเจ้ามิลินท์ เณรมิลินท์นี่ อุปัฏฐาก บ่ อุปัฏฐาก อัน นำพระ นำเณร นำพระนี่นะ บ่ได้หลับได้นอน เครียดสูน มื้อหนึ่ง บ่ปัดบ่กวาดหยัง บ่ไปกวาดลานวัด เพิ่นนอน เพิ่นง่วงนอน เพิ่นหิวนอน เพิ่นเลยไปเผลอนั่งหลับอยู่หน่อย พระนาคเสนเลยมาฮอด คันฟอยใส่เอาซั่นติ เป่าหัวเข้าให้ เครียดติ เป็นหยังมึงคือบ่ไปกวาดนั่นนั่นนี่นี่ ก็ไปกวาด กวาดแล้วแล้วก็ เพิ่นก็เลย คือไปยืนอธิษฐานอยู่ข้างทะเล จักบ่ล่ะ สงสัยวัดเพิ่นก็อยู่ริมทะเลแหละ สาธุเด้อ ขอให้ผู้ข้าต่อไปในข้างหน้า ในการข้างหน้านี่ ขอเป็นคนมีปัญญา หาที่สุดที่ประมาณไว้ดุจดังคลื่นทะเล ว่าซั่น พระนาคเสนก็ฮู้จักติ มึงต้องอธิษฐานเอาชนะกูคักๆ กูก็อธิษฐานทีหลังได้นะ เกิดภพใดชาติใดถ้าเจอกับสามเณรนี่ ผู้ข้าจงเป็นผู้สามารถมีปัญญาดุจว่าเครื่องกั้นคลื่นทะเล ว่าซั่น เว้าเรื่องเก่าอดีตเขาเจ้า นั่นแหละ จั่งมีความเป็นมาแบบนี้ จักบ่ล่ะ เจ้ามิลินท์ก็ได้เป็นผู้มีปัญญาหลาย หาคุยถกเถียงกับสำนักนั้นสำนักนี้ พระอรหันต์ก็มีเด้ แต่ว่าเขาเจ้าขี้คร้านเว้านำ จักว่าล่ะ ว่าปัญญาหลาย แล้วบ่เป็น จนพระนาคเสนนี่ บวชแต่ 7 ปี ใหญ่ขึ้นมาจนว่าพุ้นละ ฮอด 20 ปีก็บวชเป็นพระ เห็นบ่ล่ะ ก็ได้ยินข่าวว่า เอ้า พระหนุ่มผู้หนึ่งคือเก่ง คือว่าเก่งแท้ คือว่า นำหาติ คืออยากไปถกธรรมเพื่อสิเอาชนะ จักบ่ล่ะ นั่นแหล้ว พอได้เห็นหน้าเทื่อแรกก็ตกใจแล้วเด้ พระมิลินนี่ พระเจ้ามิลินนี่ ตกใจตั๊ว เพราะผู้หนึ่งเคยเป็นอาจารย์กันมาก่อนแหม เคยถืกคันฟอยมาก่อนแล้วแหม ฮู้จักฟอยบ่พู้นแหล้ว บาดนี้ พวกนั้น พวกคนภาคกลางฮู้จักฟอยบ่วะ ฟอยก็คือไม้กวาด ฝรั่งเอิ้นม็อบ ไม้กวาด ถืกด้ามไม้กวาดตีปัวเข้าให้ตี พอแต่เห็นหน้ามาแต่ พอแต่เห็นหน้าย่างวืบขึ้นมา ตกใจวืบเลยเด้ คนมันเคยแพ้กัน เข้าใจบ่ล่ะ แล้วก็คุยกันไปคุยกันมาอยู่ 3 ปี มันเลยบ่ได้คุยได้น้อยเด้ สุดท้ายก็เลยยอม เพราะว่าถามหยังขึ้นเพิ่นตอบได้เบิดบัดนี้ พระนาคเสนเพิ่นตอบได้เบิด หักล้าง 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 เบิดตีบตันปัญญา ตีก็เพิ่นอธิษฐานมาแล้วว่า ให้เป็นผู้มีปัญญาดุจดังคูกั้นน้ำ ดุจดังคูกั้นน้ำ ที่สามเณรนี่ว่าสิเป็นผู้มีปัญญา หาที่สุดไม่ได้ ดุจดังระลอกคลื่นน้ำ บัดนี้กูก็เป็นคูกั้นน้ำนั่นตั๊ว มันมีแนวชนะกันเด้ แล้วสุดท้ายแล้วก็ยอม ยอมก็เลยเฮ็ดจั่งใดน้อ อยากสร้างสิ่งที่ระลึกนึกถึงพระพุทธเจ้าได้นั่น พระเจ้ามิลินนี่บวชเด้ แล้วก็บริวารทั้งเบิดบวชนำอีกเป็นแสนเด้ โอ้ สมพอเพิ่นอดเอา เพิ่นทรมานจิตใจเพื่อให้ยอมรับ เพื่อให้ลงนะ พระนาคเสนนี่ เพิ่นทรมานพระเจ้ามิลินนี่ เพื่อให้ลง ให้จนมุมกับเหตุผลตามความเป็นจริง เขาเจ้าคุยกันอยู่ 3 ปีพุ้นเด้ สุดท้ายก็จนมุมติ ก็ผู้หนึ่งเป็นอาจารย์ แล้วก็ผู้หนึ่งเป็นลูกศิษย์มาก่อน ลงใจจนบวช แต่ว่าก่อนสิบวชนั่นก็ต้องสร้างพระพุทธรูปก่อนเด้ ก็เลยว่ามี จัก อยากเห็นหน้าพระพุทธเจ้าจักครั้ง ก็บ่ฮู้ว่า เพราะว่าพวกเฮาเกิดบ่ทัน แม่นบ่ล่ะ แต่ พ.ศ. นั้นก็ พ.ศ. 520 พ.ศ. 520 เด้อ นั่นแหละ บอกแม่งตรงๆ โลดเนาะ พ.ศ. 520 ก็เลยว่า ถ้าว่าพุทธลักษณะของพระศาสดาที่มีพอคงให้เหลือเห็นอยู่เดี๋ยวนี้ ก็เหลือเฉพาะไม้แก่นจันทน์ของพระเจ้าปเสนทิสร้างเอาไว้ เสมอภาคเท่าด้วยองค์จริง แต่ว่าเดี๋ยวนี้มีพวกยักษ์ชุดหนึ่งนำไปรักษาไว้ แต่ว่าสิไปขอองค์เล็กองค์จำลองลงมาอีก จักบ่ พระแกะสลักไม้ เป็นองค์จำลองมาอีกเด้ แต่ว่าก็เหมือนกันกับที่พระเจ้าปเสนเฮ็ดไว้ เข้าใจบ่ล่ะ เหมือนกันเลย แต่อันนี้องค์เล็กๆ องค์น้อยๆ น่าสิเป็น 18 นิ้วหรือ 20 นิ้ว ประมาณนี้ ก็เท่ากันเด้ล่ะกับพระแก้วนี่บาดนี้ พระแก้วนี่บ่ได้ใหญ่เด้ พระแก้วเฮาอยู่เดี๋ยวนี้ แม่นบ่ล่ะ นั่นแหละ ก็เลยส่งภิกษุผู้มีฤทธิ์แหน่ สามเณรแหน่นั่นแหละ เพิ่นก็ตรวจสอบเบิ่งแล้ว แก้วประจำของพระองค์คือแก้วสีเขียวมรกต แม่นบ่ล่ะ แก้ว พวกมีฤทธิ์มีเดชเนี่ยก็ แก้วนั้นอยู่ไส โอ้ย พุ้น อยู่ภูเขาเวปุลบรรพต แต่ว่ายักษ์เขารักษาไว้เด้ เขาหวงอยู่นะ ก็ซั่นก็ไปขอแก้ว แต่ทีแรกบ่ทันได้ฮู้ว่าแก้วของพระโคดมเฮาเป็นแก้วสีใดเด้ ไปเห็นก็สีอันประกายผึกขาวจันทร์พานมันใหญ่เด้ เอาอันนี้ละเฮาซั่น ยักษ์ว่าบ่ได้ ของคนละองค์ บัดนี้ก้อนสีแดงมันมีมาอีก เอาสีแดงบัดนี้ อันนี้ก็บ่ได้ นี่ของพระศรีอริยะ นั่นของเจ้าซั่นก็น้อยๆ หนึ่ง น้อยก็ได้เอาตั๊วเนาะ เว้ย น้อยก็พี้เด้ ก่อนสิอันนั้นมัน ไม่ใช่ว่าล่ะ เป็นว่า 2 เมตรเด้ บ่ธรรมดาเด้ นั่นแหล้ว ก็เลยไปเอาแก้วหยกเขียวนั่นล่ะมา ก็มา ก็ไปเอาโดยผู้ทรงฌานไปเอามา คนมีฌานไปเอามา มีฤทธิ์มีเดชนำ ก็ไปเอามาแล้วก็มาตั้งไว้ ก่อนที่สิบวชเด้นี่ สิสร้างพระ หมายถึงพระเจ้ามิลินท์เด้นี่ เจ้าพญามิลินท์ ผู้ปกครองสาคนละคร มันมีชื่อยาวกว่านี้อยู่ มันบ่ได้เกี่ยวกับเมนันเดอร์ เมนันเดหยังเด้ สิบอกให้ บ่เกี่ยวกันเลย นั่นแหล้ว พระนาคเสนก็คนไทยนี่แหละ มันสิเป็นคนทางใดเดี๋ยวนี้เนาะ ผู้ใดบ่รู้จักก็ซ่าง นั่นแหละ หลังจากนั้นก็มา โอ้ เฮ็ดจั่งใดวะ ไปหาซ่างทางใดมาปั้นให้ เฮ็ดซ่างใดสิมีแกะสลักให้เนาะ ประกาศหาซ่างอยู่ 2 เดือน 3 เดือน พอดีกับพระเจ้ามิลินท์ก็เรียกว่าแต่งชุดขาวแล้ว เข้านาค บอกง่ายๆ ว่าเข้านาค 4 เดือนพุ้นเด้ บ่ได้ธรรมดาเด้ ซื่อว่าสิบวชได้นั่นก็ดี อบรมบ่มนิสัย เพราะคนเคยเป็นกษัตริย์ เห็นบ่ล่ะ คนเคยเป็นกษัตริย์ คนเคยใหญ่ จิตใจมันลงยาก เพิ่นก็ทรมานให้เป็นคนใช้ภิกษุสงฆ์ ให้เป็นคนใช้สามเณรมั่ง สารพัด แต่ว่าเพิ่นก็ยอมเฮ็ดอยู่ถึง 4 เดือน และประกาศหาในสุดท้ายแล้วก็บ่มีผู้ใดมีฝีมือในการแกะสลักได้ดอก พญาอินทร์ติบัดนี้ จักบุกป่าบุกดงเก็บเห็ดมาแต่ทางใดแล้ว พญาอินทร์ ทำท่าถือสิ่ว ถือขวาน ถือเครื่องมือขอหลอกกะแหล่ ว่านำ ถือตาเห็ดมาพร้อม มาทำท่าเซาเมื่อยอยู่หน้าวัดนั่นแหละ เอ้า อันนั้นแม่นอีหยัง เขาเจ้าตั้งไว้เฮ็ดหยัง ก้อนหยกสีเขียวนั่นคือมางามแท้ โอ้ย เพิ่นประกาศหาคนมาแกะสลักพระพุทธรูปที่รูป เฮ็ดจั่งใดสิได้พุทธลักษณะตรงกับองค์จริงแท้น้อ ให้ผู้ข้าก็พอมีฝีมืออยู่เด้ ซั่น ให้ผู้ข้าเฮ็ดก็ได้ มันก็ 3-4 เดือนแล้วประกาศแล้วบ่มีติ เขาก็เหลียวเบิ่งแล้ว แม่นบ่น้อ แม่นบ่น้อ แม่นบ่น้ออยู่ ก็จนใจก็ได้ให้เฮ็ดตั๊วเนาะ เอ้า เฮ็ดก็เฮ็ดเท่านั้นละ มันบ่มีผู้ใดแล้วหั่นนะ เดี๋ยวไปหากินข้าวแกงเห็ดกินซะก่อนวะ อันนี้เสริมเด้ เขาบ่ได้บันทึกดอก แต่ว่าเราไปหาเก็บเห็ดบดพุ้นเนาะ มันเป็นเห็ดละโงกเด้อ ตาสิน เห็ดบด เห็ดหูหนูก็เอา บ่เอาแต่เห็ดบดดอก แล้วมันแกงเห็ดกินข้าวกินหยังแล้วเรียบร้อย อาบน้ำอาบหยังแล้วทำท่าซื่อเด้ มื้ออื่นพุ้นละ จั่งสิเฮ็ดแล้วว่าซั่น คืนเดียวเท่านั้นเด้ล่ะ ตื่นมื้อใหม่มา พระแก้วเสร็จสรรพเรียบร้อยแล้ว แล่นหาสิ หาพญาอินทร์ติ มาเอารางวัลค่าจ้าง ไปไสน้อ หาทางใดก็บ่เห็น เห็นแต่อันเขียนบันทึกไว้ ข้าพเจ้าขอถวายเป็นพุทธบูชา ประดับไว้ในพุทธศาสนา ร่วมด้วยกับพระเจ้านาคเสนเถระผู้เป็นอาจารย์ ตลอดทั้งทำความเคารพแด่พระเจ้ามิลินท์ ก็ว่าไป บัดอ่าน โอ้ เขาหนีแล้วว่าซั่น สงสัยลาวเมาเห็ด ลาวซักสิลาวสิเซทางใดดอก ไปเบิ่งพุทธลักษณะเบิดทุกอย่าง นั่นแหละว่าคล้ายที่สุดแล้ว ถ้าเป็นพระแกะสลักในพระพุทธเจ้าโคดมเฮา คล้ายที่สุดแล้ว ว่าเอิ้นว่าเหมือนเลยก็ได้นะ เป็นรูปร่างพุทธลักษณะอันนั้นแหละเด้อ ถ้าเป็นรูปถ่ายก็นี่แหละ เนี่ย ถ้าผู้ใดวาด แล้ววาดให้เป็นคนได้จริง เหมือนคนที่สุดได้ทั้งดี มาวาดเอา มันก็ได้ส่ำนี้เนาะ แต่ว่าบ่ได้แม่น บ่ได้ให้วาดแบบมีจุกเด้ ถ้าไผสิวาด วาดแบบหัวโล้นธรรมดานี่ล่ะ ให้วาดธรรมดา พุทธลักษณะนี่เบิด วาดเอาเต็มองค์โลด ถ้าสิเว้าตามพุทธลักษณะจริงๆ แข้วเพิ่นก็มี 40 เล่ม จักบ่ล่ะ แข้วมี 40 เล่มเด้อ บ่ได้คือเฮาเด้ ปลายนิ้วของเพิ่นเองก็ยาวพอดีจดเข่า ไหล่นี่ก็ตรง บ่ได้เป็นหนอก เข้าใจบ่ล่ะ ตรงเป็นหนอก คอนี่ก็เหมือนบ่มีลูกกระเดือก เข้าใจบ่ล่ะ ขาเพิ่นก็เรียวงามเด้ ขาเพิ่น ขาก็เรียวงาม ขนก็พอดีงาม แต่ว่างอนขึ้น งอนขึ้นข้างบน สีฟ้าขึ้น บ่ว่าขนแข้งขนขา จั่งซั้นแหละ มันบ่หาแต่ว่าเว้าเรื่องหำเพิ่นดอกเนาะ นี่สิเว้า อยู่ทางในปานนั้น ไผสิไปเปิดให้กันเบิ่งเนาะ ภาษาบ้านเฮาเว้าจั่งซั้น ภาษาบาลีเว้าจั่งใด แท็กซี่ มึงรู้จักคุยหฐานบ่ นั่นแหละ คุยหฐาน ตาหีเดบัดนี้ คุยหประเทศ โอ้ มันแม่นเด้เนาะ ซั่นแหละ ภาษานั้นเว้ย มันเป็นเรื่องอันลามกดอก เวลาผู้หญิงเว้าให้ผู้ชาย บักหำ ไอ้ทิดหำ บวชแล้วก็ยังพระหำอยู่ เขายังบ่อยากอายปากเขาเว้า เว้าลามกเนาะ จั่งซี้ เฒ่าเป็นปู่แล้วก็ปู่หำ หลวงปู่หำอีก หลวงพ่อหำอีก แต่ว่าผู้หญิงบ่มีได้อีหีนี่เนาะ ตาสิน นี่บ่จะว่า โอ้ย แม่ป้าหีนี่บ่มีเด้ แต่ว่าพ่อลุงหำนั่นมี แม่นบ่ ถืกใจพวกแม่ชีพวกนี้ พวกเจ้าบ่จักอายบ่เวลาเว้า ไปไสหำ ลา เนี่ย พวกเจ้าคือเว้าเนาะ แต่พวกผู้ชายบ่กล้าเว้าเด้ เขามีความละอาย ไปไสลาหี บ่ว่าเด้ บ่ว่า มันบ่มีแหม นั่นแหล้ว อันใดคนบ่ชินกัน สิว่าลามกก็บ่ได้ละเนาะ จั่งซั้นแหล้ว มันบ่ชินเลย คนชื่อว่าจั่งซั้นมันคันบ่มีบาดนี้ แต่คนชื่อว่าหำคันมี เฒ่าปานใดก็ได้ ขนาดปู่ยังเอิ้นปู่หำอยู่ บวชแล้วก็เอิ้นหลวงปู่หำอีกเด้ โอ้ย ผู้หญิงก็ว่า แม่ป้าหีก็บ่มี น้าหีก็บ่มี เนาะ ย่าหีก็บ่มี แปลกประหลาดบ่ล่ะ แต่คนชื่อหมาคันมีทั้งผู้หญิงผู้ชายอยู่แหม มันก็เป็นซั่น คือตาสิน พ่อใหญ่หมา แม่ใหญ่หมา มีอีหลีเด้บาดนี้ แม่นบ่ซั่น บ้านเจ้ามีบ่ อยู่พุ้นก็มีเด้ เอากันอีกต่างหาก หมากับหมาเอากัน เขาเจ้าตายแล้วล่ะ โอ้ย มันอึดซื่อคักปานนั้นบ่ เนาะ อึดซื่อคักปานนั้นบ่ คนนี่ ไปหาตั้งชื่อหมาบัดนี้แหม ชื่อแนวอื่นก็ว่าแหน่เถิน โอ้ย อีเป็ด จั่งซี้นะก็ไค เนาะ เห็นบ่ล่ะ แล้ว นี่มันเลยลามมาทางนี้ เห็นบ่นี่ และพระพุทธรูป พระเจ้าปเสนสร้างก่อนหมู่ เป็นพุทธลักษณะ เท่าองค์จริง เหมือนองค์จริงพร้อม แต่ว่าตอนนี้หมู่ยักษ์รักษาไว้อยู่ นั่นแหละ พู้น อยู่ภูเขา ซุมื้อจักสิเปลี่ยนชื่อว่าใดแล้ว ถ้าสิบอกว่า เวปุลบรรพต พู้นล่ะ เขารักษาไว้ตลอดทั้งแก้วต่างๆ อันเป็นแก้วมรกตนั่นแหละ แต่มรกตกับสีไผสีมันเด้ เป็นแก้วประจำพระองค์ คือเพิ่นมัก เว้าง่ายๆ ว่าเพิ่นมัก หรืออาจจะใส่ไปตามฉายาเพิ่นว่าโคตมะ แปลว่าอุดมสมบูรณ์ แล้วเอาสีเขียวใส่ จักบ่ล่ะ แต่ประกายพฤกษ์ สีขาวสว่างประกายพฤกษ์กับมีความ เอิ้นว่าออกแสงหลายกว่าหมู่ จั่งซั้น แล้วแต่ความมักของไผของเรา แล้วพูดถึงที่มา เพิ่นบ่ได้สอนให้สร้าง แต่ว่าเพิ่นบอกอานิสงส์อยู่ จักว่าล่ะ เพิ่นบ่ได้บอกว่าพวกเธอทั้งหลายจงสร้างพระพุทธรูปนะ เพิ่นบ่ได้บอก เพิ่นบ่ได้สอน แต่ว่าเพิ่นบอกอานิสงส์ในการสร้างพระพุทธรูปอันนี้ ต่อไปสิสืบศาสนาก็ด้วยศาสนวัตถุก็ต้องมีเป็นธรรมดา คันซั้นก็บ่มีวัด บ่มีโบสถ์ คันซั้นก็คนพวกเฮาก็บ่ได้ปลูกต้นโพธิ์ต้นหยังไว้เป็นเครื่องระลึกแล้วเนาะ หรือเจดีย์หยังต่างๆ จั่งซี้ จั่งซั้นแล้ว สร้างเจดีย์ เจดีย์แต่กี้มันบ่ได้ทรงนี้เด้ บ่ได้ทรงแหลมทรงหยังเด้ ส่วนมากคือทรงโอคว่ำ จักว่าละโอ โอคือขัน ขันน้ำตะกี้ มุมตุโมกอยู่ซื่อๆ นี่แหม ทรงเหมือนบาตรคว่ำ โอคว่ำอะนะ ตะกี้เขาเจ้าเอิ้นจั่งซั้น เอิ้นว่าขัน พวกเฮาเอิ้นขัน ขันตักน้ำ เป็นจั่งซั้น บ่ได้สูงใหญ่ปานใดเด้ พระธาตุพนม ถ้าพระมหาเถระผู้ใหญ่พระกัสสปะมาสร้างไว้ก็ดี หลังจากพุทธเจ้าเฮาเข้าสู่ อนุปาทิเสสนิพพานไปแล้ว ตาย 8 ปียังมาสร้าง จักบ่ล่ะ ซั่นตั๊ว แล้วก็เอาก็ เรียกว่ากระดูกหน้าอก กระดูกไหปลาร้า มันอยู่หน้าอกอยู่แล้ว แล้วก็มาประดิษฐานไว้ นี่ ถึงสี่พระองค์แล้ว ยังอีกพระองค์หนึ่ง ยังอีกพระองค์หนึ่ง พระพุทธกกุสันโธ พระพุทธโกนาคมนัสสะ พระพุทธกัสสปะ พระพุทธโคตมะ แล้วก็จั่งสิเป็นพระพุทธศรีอริยะ จั่งสิสิ้นกัป จั่งสิเข้าถึงอันตรธานตรกัป โลกนี่ก็ตาย โลกตายเด้ โลกเกิดแล้วโลกก็ตาย แต่คนเกิดคนก็ตายเนาะ แล้วต่างแต่ว่ามันยืนมันยาวกว่ากันแน่ แต่ว่าสุดท้ายก็ตาย สิ่งใดเกิดสิ่งนั้นดับ เข้าใจบ่ล่ะ นั่นแหละ พวกเขาจึงว่าเมาอิหยังอยู่กับยศถาบรรดาศักดิ์ เมาอิหยังอยู่กับความร่ำรวย เนาะ ภาษาหากินซ้ำตายหนึ่งยังกระดอกกระเดียจะเฮ็ดใส่กันนี่ แม่นบ่ เศรษฐีมันก็กินแค่อิ่มหนึ่งเด้ล่ะ แม่นบ่ซั่น หรือบ่อิ่ม แต่ละมื้อ แต่ละมื้อกินยามใดก็อิ่มนั่นแหละ เนาะ แม่นบ่ ตัดสิน หรือเจ้ากินบ่อิ่มจักเทื่อบ่ ข้อยก็ยังถามเจ้า จักข้อยเป็นหยัง กินข้าวยามใดข้อยก็อิ่มยามนั้นโลด เจ้าเป็นคือข้อยอยู่บ่ อันคันตัว ข้อยก็เป็นแปลกๆ เด้ ตัดสินจะแปลกคือข้อยว่า ถ้าข้อยหลับตาลงข้อยบ่เห็นหยังโลด หรือเจ้าเห็นอยู่บ่ เนาะ นั่นล่ะ นี่พื้นฐานหนึ่งเด้ที่เว้ามานี่ เป็นแค่พื้นฐานทั้งเบิด บ่ว่าเฮาสิสวดมนต์ สาธยายธรรมคำสอนพุทธเจ้า บ่ได้สวดเพื่อเรียกร้อง ขอร้องหรืออ้อนวอน บ่ได้สวดเพราะว่าขับไล่ เข้าใจบ่ล่ะ แต่เฮาสวดเพื่อให้มีสมาธิ เพื่อให้จิตตั้งมั่นในตนเอง ส่วนการปกป้องคุ้มครองมันสิมาเอาเอง มันสิเป็นเอาเอง นี่คือการสวดมนต์ สวดมนต์น่ะหน้าไปทางใด หันไปทางใด ได้ทั้งนั้น บ่ได้เกี่ยวกัน นอนสวดก็ได้ ถ่ายอยู่ก็ได้ จักว่าล่ะ เข้าห้องน้ำอยู่ เอากันอยู่ก็สวดโลด แต่มันมีอารมณ์สวดนั่นเนาะ โอ้ย มันสิไปมีอารมณ์เนาะ ตัดสิน ตัดสินก็ยังบ่เป็นจักเทื่อเดียวนี่เนาะ มีแต่ฟ้าวแล้ว ซั่นตั๊ว ได้ทั้งเบิด สวดมนต์น่ะ บ่เกี่ยวกับหันหน้าหันหลัง ได้ทั้งเบิด ส่วนสิว่าอยากตั้งพระไปทางใด คือเฮาเว้าเรื่องของเฮาเองเด้ ทิศตะวันออกกับทิศเหนือเท่านั้น เพิ่นสิตั้งไปทิศใดก็เป็นเรื่องของเพิ่นนะ มันก็คิดคำนวณเอานี่เลย เรียนรู้พุทธประวัติในจักหน่อยแน่เนาะ พระพุทธเจ้าทุกพระองค์ตรัสรู้หันหน้าไปทางทิศตะวันออก เสวยวิมุตติสุข บ่เฮ็ดหยังล่ะกู จักว่านี่ หันหน้าไปทางทิศใต้ แต่ว่าสิเดินทาง เวลาเพิ่นแสดงธรรม เพิ่นสิหันหน้าไปทางทิศเหนือ ก้าวด้วยเท้าขวา ก้าวเท้าขวาหันหน้าไปทางทิศอุดร รู้จักอุดรบ่ อุตระบ่ เดี๋ยวนี้ แปลว่าทิศเหนือ แสดงธรรมก็เลยเกิดความเจริญรุ่งเรืองในธรรมขึ้นมา แต่ว่าบาดสิตายนั่น เพิ่นนอนตะแคงขวา หันหัวไปทางทิศเหนือ หันหน้าลงทิศตะวันตก เอ้า บอกแม่งเบิดทุกอันนั่นแหละ นี่เพิ่นตะแคงแบบนี้ เพิ่นนอนคือเฮา นี่เพิ่นเอามือใส่จังซี่ หันหน้าไปทางทิศตะวันตก หันหัวไปทางทิศเหนือ นั่นคือตาย เอา ได้สี่ทิศแล้วบัดนี้ ทิศศีลแน่ ทิศจุ้ยบ่มามื้อนี้ มาแต่ทิศแท็กซี่ แล้วก็อันทิศอันอีกทิศหนึ่งลืมชื่อแล้วนี่ ทิศอุบล ทิศบน บอกทั้งสี่ทิศแล้วเด้อ นั่นแล้ว พื้นฐาน ถ้าเข้าใจพื้นฐานแล้วก็เฮ็ดไปนั่นแหละ ถามแล้วเฮ็ดเด้ บ่แม่นถามเล่นๆ เด้ เนาะ ถามเล่นก็ได้เล่น เฮ็ดเล่นก็ได้เล่น ทำจริงก็ได้ของจริง ทำมากก็ปล่อยวางได้มาก ทำน้อยก็ปล่อยวางได้น้อยเองแหละ เรื่องของธรรมดอก วิธีเฮาแนะนำกันอยู่นี่ก็ทรงฌานด้วยอานาปานสติ เพ่งเข้ามาในลมหายใจ เรียกว่าทรงฌานก็เลย ฌานแปลว่าเพ่ง เพ่งก็บ่แม่นเอาตากึ่งใส่ดอก ทำความรู้สึกอยู่กับลมเข้าออก เมื่อประคองลมเข้าออกได้ไประยะหนึ่ง มันบ่คิดส่อส่ายไปเรื่องนั้นเรื่องนี้ อาการปีติก็เกิด นั่นก็เป็นปฐมฌานแล้ว นั่นแหละเฮ็ดให้มันชิน สอนซุมื้อ เน้นซุมื้อ เน้นซุมื้อ อันแนวจังซี่ เดี๋ยวนี้ออกจาก ความรู้สึกในตัวเองเด้อ คนเฮาส่วนมากมันมีแต่ร่างกายผีดิบทั้งนั้น แม่นบ่ แท็กซี่ ตื่นขึ้นปั๊บ บ่เคยอยู่ในตัวเอง บ่มีวิญญาณในตนเอง บ่มีความรู้สึกในตนเอง คิดถึงหมู่ ความรู้สึกก็ไปอยู่นำหมู่ล่ะ คิดถึงผู้หญิงผู้ชายก็ไปอยู่นำผู้หญิงผู้ชายล่ะ คนเลี้ยงสัตว์ก็คิดถึงสัตว์ บุคคล คิดถึงสัตว์ สิเลี้ยงหมูเลี้ยงหมาเลี้ยงกาเลี้ยงไก่ก็แล้วแต่ ก็ไปอยู่นำสัตว์ล่ะ ความรู้สึก ไปพอใจและบ่พอใจ ไปห่วงไปหาอะไรอยู่กับสัตว์ ไปคิดถึงไฮ่ถึงนา ถึงสวน สวนเงาะ สวนทุเรียน สวนบักพริก สวนบักพร้าว ก็ไปอยู่นำสวน ความรู้สึก ไปพอใจและบ่พอใจอยู่กับสวนแล้ว แต่สิคิดถึงตัวเองมันยากเนาะ ความรู้สึกคนเฮาเวลาโกรธ เวลาเกลียดมาเนี่ย กัดแข้วกัดคาง หน้างิ้วคิ้วขมวด แสดงลักษณะท่าทางเตะพุ้นเตะพี้ ฟาดเหวี่ยงนั่นนี่ได้ มันคือแสดงออกมาได้เวลาโกรธ แม่นจั่งซั้น ความโกรธนี่ต้องอาศัยบุคคลผู้อื่นเฮ็ดให้โกรธ คำว่าเฮ็ดให้โกรธคือเจ้าของคิด มันจึงโกรธ เห็นบ่ ความดีใจก็เหมือนกัน ก็อาศัยวัตถุสิ่งของจากคนผู้อื่นคือกัน สมมุติว่าเขาถืกเลข ไปซื้อเลขก็ถืกเลข ถืกเลขหมื่นหนึ่ง ดีใจยิ้มหัวจั่งซั้นจั่งซี้ แม่นบ่ล่ะ ก็จั่งแสดงความรู้สึกทางร่างกายได้ แต่ว่าความรู้สึกอันเป็นอุเบกขานี่ เพราะคนบ่เคยอยู่กับตัวเอง เลยบ่รู้จักว่าความรู้สึกอุเบกขาทางร่างกายมันเป็นจั่งใด บ่รู้จักเด้ ถ้าบ่มาฝึกภาวนานี่บ่รู้จักจริงๆ นั่นแหละ ภาวนาเพิ่นจึงว่าทำความรู้สึกให้เกิดขึ้นกับตน ภวะนี่มันแปลว่าพบอยู่แล้ว รู้จักบ่ นา หมายถึง บาดนี้คำว่าภาวนานี่ ว่าทำความรู้สึก นามาจากคำว่าใจ รู้จักบ่นี่ นะโมหรือนา ทำความรู้สึกทั้งหลายให้มารวมที่เกิดขึ้นอยู่กับตน คำว่าอุเบกขา แปลว่าบ่คิดถึงผู้นั้นผู้นี้ เพิ่นก็เลยมีวิธีทำความรู้สึกอันเป็นอุเบกขาเกิดขึ้นกับร่างกายได้ เลยอาศัยลมหายใจ อานาปานสติ รู้สึกได้อยู่กับลมหายใจเข้าออก เอาเฉพาะโพรงจมูก สำหรับพวกเฮาเอาแบบนี้ บ่ได้แม่นว่าของผู้อื่นบ่ถูก ถูกทั้งเบิด ใช่บ่ล่ะ มีจุดหมายเดียวกัน อยู่กับลมหายใจเข้าออก ถ้าเฮาประคองลมหายใจเข้าออกได้ บางทีก็ขนลุกวืดขึ้น นั่นแหละเอิ้นว่าความรู้สึกอันเป็นอุเบกขาเกิดขึ้นแล้ว เพราะว่าความคิดของเฮาบ่ไปหาบุคคล สัตว์ สิ่งของ คนที่รัก คนที่เกลียด บ่ได้ไปคิดถึง ขนลุกวืดขึ้นมา นั่นแหละคือความรู้สึกของอุเบกขา บางคนก็เกิดปลื้มน้ำตาไหล นั่นคือความรู้สึกของอุเบกขาที่สอง บางคนก็เกิดการโยก โยกหน้าโยกหลัง อิ่มๆ เอิบๆ นี่คือความรู้สึกของอุเบกขาที่สาม ความรู้สึกอุเบกขาที่สี่คือเห็นแสงสว่างนั่นนั่นนี่นี่ ความรู้สึกของอุเบกขาที่ห้า คือเป็นดุจนภากายนั้นลอยขึ้น อิ่มเหมือนกับลอยขึ้นเด้ แต่ว่าบาดนี้มันจักสิจับเอาจุดใดดี เฮาจึงสร้างฐานที่ตั้งมันขึ้นมาอย่างหนึ่ง รับรู้ความรู้สึกอันเป็นอุเบกขา เอิ้นว่าฐานที่ตั้งแห่งจิต สมาธิมันแปลว่าหยัง แปลว่าจิตตั้งมั่น ตั้งไว้ตรงไหน ในสติปัฏฐานสี่ ฐานที่ตั้งก็คือต้องเอาอาศัยว่า สติปัฏฐานสี่ กาย เวทนา จิต ธรรม แม่นบ่ล่ะ ทุกอย่างเป็นธรรมเบิดนั่นแหละ เฮาก็เลยเอามาตั้งไว้ตรงหน้าผาก เอาจุดเดียวซะก่อน หลังจากนั้น เฮารักษาลม รักษาอุณาโลมได้แล้ว ยืนเดินนั่งนอนจนเกิดความชินชำนาญแล้ว เวลาใดขณะใดครู่ใดที่เราไม่คิดถึงบุคคลสัตว์สิ่งของ อันเป็นอดีตอนาคตเกิดบ่ได้ อยู่ในปัจจุบันขณะ สติเกิด สมาธิเกิด อาการปีติเกิดขึ้นเลย เอิ้นว่าฌานที่สอง ที่เฮาจับจุดมันไว้ เอามาตั้งตรงจุดหน้ากลางหน้าผากนี่ เอิ้นว่าฌานที่สอง ปีติสุขเอกัคคตา เฮาก็รักษาตัวนี้ไปเรื่อยๆ เรื่อยๆ แล้วมันสิพัฒนาของมันขึ้นไปเอง เป็นฌานที่สาม สุขเอกัคคตา หมายถึงว่าความสงบ สุขใดที่จะเสมอด้วยความสงบไม่มี เลยเป็นซื่อลือซึ่งหลึงอยู่ เป็นโล่งๆ โปร่งๆ คิดหยังก็บ่ออก กลุ่มคิดก็บ่ออก เวลามันอยู่ล่ะ เข้าใจบ่ล่ะ จั่งซั้นแหละ มันก็เริ่มจากขั้นหนึ่ง ขั้นสอง ขั้นที่สาม บาดสิเข้าสู่หมวดความหยุดคิด มันก็บ่คิดเด้ล่ะ ตัวโลอยู่บาด หาบาดนี้ บาดนี้มันบ่เคยเป็น คนเป็นใหม่ๆ บ่ทันได้จับจุดได้ บ่ทันได้ทรง บ่ทันได้รักษาความรู้สึกนั้นได้ เข้าใจบ่นี่ บ่ทันได้ฮู้จัก อ้าว กูสิบ่เป็นบ้าบ่ อ้าว กูสิบ่เป็นอัลไซเมอร์ หลงๆ ลืมๆ บ่น้อเด้ เฮ็ดไปซะก่อน มันเป็นช่วงหนึ่งเท่านั้นแหละ นั่นแหละ ส่วนฌานที่สี่มันเข้า ถ้าเอิ้นว่าเข้าฌาน จักว่าล่ะ พวกเข้า เข้ามันหายเงียบ คือคนนอนหลับ บ่แม่นนอนหลับเด้ อย่าเอานอนหลับมาเทียบเด้ อันนี้มันรู้อยู่ในความว่าง อันหาประมาณบ่ได้ซื่อๆ เด้นั่น เข้าฌานนี่หายเงียบ หมายถึงว่าบ่มีความรู้สึกฮอดตัวเอง บ่หายใจพร้อม บ่มีความรู้สึกในตัวเองเลย หิวฮ้อนหนาว ปวดท้องปวดเยี่ยว คันคาย หม่องหั้น โยกๆ เยกๆ บ่มี หายเงียบ แม้กระทั่งลมหายใจก็หาย บ่มี เมื่อมันเต็มกำลัง มันเบิดกำลังของมันก็คืนมาเอง นี่เอิ้นว่าเข้านะ จั่งซั้น แต่ว่าบัดนี้เฮาบ่ให้มันเข้า เฮาเห็นหลายๆ อย่างแล้วในการเข้า ให้มันเข้าเอาเองล่ะ ตั้งใจเข้าบ่ได้ดอกพวกนี้ นอกจากชินชำนาญ ถ้าชินชำนาญแล้วตั้งใจเข้าได้ โอ้ย ก็เฮ็ดจักแสนเทื่อนะเว้ย มันจั่งสิชิน อันนี้หากัน 10 เทื่อหนึ่งเนาะ โอ้ย 10 เทื่อก็จักสิมีบ่มีจักสิบ่ได้ พอ 10 เทื่อแล้วบ่เข้าฌาน บ่มีเว้ย แต่นอนอยู่นำซานเฮือน 100 ล้านเทื่อแล้ว เนาะ จั่งซั้นแล้ว แต่นั่งอยู่ในซานเนี่ยได้ ซานเฮือนเด้ ซานเฮือน ซั้นแล้ว บ่ต้องไปสนใจตัวนั้น มันสิเป็นเอาเองดอก ถ้ามันเป็นแล้วนะ หมายถึงฌานที่สี่มันเข้า เข้านี่เงียบ เป็นเจโตวิมุตติ เบิดความคิดใดๆ ต่างๆ มีแต่ความว่างอันเดียว แต่ว่ามันรู้อยู่ในความว่าง จักว่าล่ะ เฮาก็อาศัยตัวนั้นเป็นกำลังออกมา แล้วมาทรงเอา 1 2 3 3 2 1 ไล่ไปไล่มา ให้มันก่อเกิดปัญญา ปัญญาแปลว่าเห็นตามความจริงว่าสิ่งทั้งหลายทั้งปวงเกิดกับดับเท่านั้นแหละ ยอดของปัญญาคืออนิจจังกับอนัตตาเท่านั้นแหละ ถ้าเฮาบ่ยอมรับอนิจจัง เฮาบ่ยอมรับอนัตตา เฮาก็เป็นทุกข์ และเป็นอนิจจังทุกขังอนัตตาเท่านั้นแหละ เพื่อจะสังเกตความคิดเจ้าของกำลังไปนึกไปปรุงไปแต่ง ถ้าคนจับจุดมันได้ คิดเรื่องนี้ บ่ว่าได้คิด บ่ได้คิดเรื่องเดียวตลอด เซา คิดเรื่องนี้ คิดถึงคนผู้นี้ สัตว์นี้ เรื่องนี้ คิดถึงรถคันนี้ คิดถึงเรื่องสวนไรนา เอ้า มันไปเกิดดับกับคนนี้ มันไปเกิดดับกับคนนี้ สัตว์นี้ เรื่องนี้ อ๋อ จิตนี่ก็แค่เกิดดับ บังคับบ่ได้ นี่ เฮ็ดไปมาเฮาก็ฮู้จักเองดอกนา มันสิว่างหรือบ่ว่างก็ขึ้นอยู่กับความขยันหมั่นเพียรของไผของมันเด้ จักว่าล่ะ บ่ซั้นสิว่าเฮ็ดน้อยก็ได้น้อยล่ะ เฮ็ดเล่นก็ได้เล่นล่ะ เฮ็ดหลายก็ว่างได้หลายล่ะ แม่นบ่ซั้น ในขณะที่เฮาทรงฌานเจริญฌานอยู่ ความคิดของเฮาบ่ได้ไปปรุงแต่ง อยากได้อยากดีอยากมีอยากเป็น บ่ไปฮักไปซังไผ อารมณ์มันเกิดบ่ได้ มันเป็นอุเบกขา จิตพวกเรานี่เอาตัวความรู้สึกที่นิ่มนวล ความรู้สึกนี่เอาปีติมาเป็นเครื่องรับประกันตัวเอง เฮาจึงนิยมแค่ 1 กับ 2 เท่านั้นแหละ 3 ก็เดี๋ยวมันก็ขึ้นไปเอง แล้วมันก็ออกมาเองดอก 1 2 3 1 2 3 3 2 1 ก็ว่าส่ำนี้ เพื่อสิให้เห็นสมถะและวิปัสสนาต้องเป็นของตีคู่กัน เสมอกันเด้ มันจั่งได้ อย่างใดอย่างหนึ่งสิยิ่งยวดกว่ากันบ่ได้ บางพวกที่คือเขามาว่าให้เฮาล่ะ เขาว่าเขาปัญญาเลย เขาว่า ลูกสองล่ะ หามึงนี่ เฮ็ดทีหลังกูซ้ำ กูหังได้หลายกว่านั้น โอ้ย จะสินสิจื่อได้บ่พู้นแล้วเนาะ เห็นบอกมันหวาน 20 พรรษาว่าซั่น โอ้ ว่ะ เห็นเฮาเดินจงกรมไปทวงเฮาว่า เอาสำหรับพระโบราณเก่าๆ รุ่นแก่ๆ มันมาซี้หน้าอกเฮาหั่นเด้ 2 ปีต่อมามันพาลูกเฮามาเยี่ยม ลูกมันมาเยี่ยมแหม เอ้า สิได้บอกเจริญปัญญา มันบ่กล้าเว้าเด้บัดนี้ ปัญญาลูกสอง จั่งซั้นแล้ว มึงเฮ็ดทีหลังกูดอก เป็นลูกกูเลยเนาะ กูเฮ็ดก่อนมึงอีก กูเฮ็ดได้หลายกว่ามึงอีกพร้อม จั่งซั้นตั๊ว แล้วพวกเจริญปัญญา มันต้องตีคู่กัน มันบ่แม่นมาคุยมาอ้างแบบนั้น สมถะวิปัสสนาตีคู่กันเลยเด้อ ความรู้สึกอยู่ในตัวเอง ตาก็เห็นแต่ว่าบ่นำมาคิด จักบ่ล่ะ หูก็ได้ยินแต่ว่าบ่นำมาคิด ก็มันก็เห็นเกิดดับ เดี๋ยวเขาก็ย่างลับตาเฮาหนีเองดอก เสียงนั่น บุ้งบุ้งบังบังนั่น เดี๋ยวมันก็เซาเองดอกเนี่ย เกิดดับ เกิดดับ มันฮู้ไปตั๊ว ถ้าบ่คิดบ่นึกบ่ปรุงบ่แต่งไป มันอยากได้ดังใจ รักกับชังเกลียดเกิดขึ้นบ่ได้ มันก็เลยคำว่าอุเบกขาเข้าไปอีก ก็เอิ้นว่าเห็นสิ่งทั้งหลายทั้งปวงมันแค่เป็นเครื่องประกอบขึ้น เมื่อประกอบกันเข้า ประดับกันเข้าแล้วก็เสื่อมสลาย เป็นแค่เครื่องเกิดดับ เอิ้นอนิจจังอนัตตา ทุกข์ก็เกิดบ่ได้ซั่นตั่ว คำว่าวาง ปัญญามันก็เดินเอาเองดอก บ่ต้องไปเดินทำซอยมันก็ได้ดอก ขอให้มันมีกำลังของมันเองเถอะนา ให้มันตั้งมั่นอยู่มันเถอะนา มันเป็นเองดอกนา เฮามีหน้าที่รู้ดูอยู่เฉยๆดอกนา นั่นแหละ เฮ็ดไปเรื่อยๆ ไป เฮ็ดไปจนตายนั่นแหละ เกิดอีหยังขึ้นก็ซ่างบัดนี้ ถ้าคิดบ่ออกบอกบ่ถูก กลับมาลมหายใจก่อน เข้าใจบ่ล่ะ กลับมาลมหายใจ อย่าไปหาคำตอบ อย่าไปสรุปความเห็น อย่าไปเอาความคิดเป็นใหญ่ คนเฮามันเชื่อเจ้าของแล้วมันตั้งเกิดอยู่นี่ ถ้ามันบ่เชื่อหยังจักอย่างเลย บ่คิดหยังจักอย่างแล้ว มันก็บ่เกิดซั่นตั่วเนาะ นี่สรุปให้บัดนี้ นั่นแหละ สรุปให้ฟัง แต่เฮาก็ไปเฮ็ดเอาเองเด้ มันเฮ็ดด้วยกันบ่ได้แหม แล้ว หลายอันหลายอย่างสำหรับคนที่ปฏิบัติเข้าไปจริงๆแล้ว พวกไปอยู่นำป่านำดง อยู่เฉพาะลำพังผู้เดียว บางทีเกิดขนลุกขนพองสยองเกล้าเกิดขึ้น ปีติแทรกซ้อนสี่อย่างห้าอย่างขึ้นมาพร้อมกันได้ทั้งนั้นเด้อ แต่ว่าส่วนสำคัญคือว่าบ่จำเป็นต้องไปหาซื่อมัน อย่าไปหาซื่อ อย่าไปคิดสรุปผลกับมัน ให้รู้สึกโตอยู่ซื่อๆ สิ่งที่ให้จับไว้ ถ้าคิดบ่ออกบอกบ่ถูก หาเหตุผลสรุปต้นลงบ่ได้ กลับมาลมหายใจก่อน ถ้ามันยังฟุ้งอยู่ ให้เฮ็ดลมหยาบๆ คำว่าลมหยาบๆ คือสูดลมหายใจเข้า ช้าๆ ยาวๆ ลึกๆ ก็ได้ เห็นบ่ นี่ ขึ้นหน้า โอ้ย ได้แสดงท่าให้เบิ่งพร้อมหามึง ถ้ามันยังฟุ้งอยู่ก็ ทืดฟาด ฟืดฟาดเข้าโลดแหม หายใจเข้าแฮงๆ เลย ปืด ออกเข้าแฮง ออกแฮง เข้าแฮง ออกแฮง ตั๊ว เข้าใจบ่ล่ะ คือหาวิธีเฮ็ดให้เจ้าของเลิกฟุ้งซ่าน เลิกคิดหาเหตุผล เข้าใจบ่ล่ะ แล้วก็ค่อยๆ สงบระงับลงมา แล้วก็จั่งค่อยลมยาวซ้าๆ เข้าออกซ้าๆ เข้าออกซ้าๆ มันก็ค่อยประคองตัวมันเองไปดอก นี่แหละจึงบอกว่าเกิดหยังขึ้นก็ซ่าง ถ้าพวกเจ้าคิดบ่ออกว่าสิแก้แนวใด บอกบ่ว่าถูกว่ามันคือหยัง ซื่อว่าจั่งใด สิเฮ็ดจั่งใด ให้กลับเข้ามาลม ถ้ามันอยู่กับลมแล้ว มันก็เข้าไปสู่อุณาโลมเอง แม้นอาการปีติอย่างอื่นจะแทรกขึ้นมาอีก บางทีมันทั้งไห้ไปพร้อม ทั้งโยกไปพร้อมเด้ ของเฮามันมีฮอดแถมฮอดการลอยขึ้นพุ้นตั๊ว ควบคุมก็ยังบ่ได้อยู่เลย จึงบอกว่าอยู่กับลมนั่นแหละ มันจั่งค่อยถอยลง มันบ่ขึ้นสูงดอก ขึ้นอยู่ประมาณวาหนึ่ง เพียงหัวเจ้าของเอง แต่ว่าประคองไว้ บ่คิดซ้าย บ่คิดขวา แต่หวั่นๆ ในใจมีอยู่ หวั่นย้านตก แต่ว่าบ่แม่นย้านตกส่ำนี้ ย้านมันไปไกลๆ แล้วมันตกสูง หวั่นย้านตก อยากก็ย้านตาย นั่นแหละ ตอนแรกมันเป็นอยู่ จั่งค่อยจับวิธี พู้นไปลอยได้อยู่ถ้ำผาปูพุ้น จักบ่ล่ะ ถ้ำผาปู เข้าไปในถ้ำนั่น มันสิมีสูงๆ เด้นี่ สิประมาณ 100 เมตรพุ้นแหละ บะ กูลองเบิ่งกันนะ ก็เอาก้อนหินก้อนหนึ่งขึ้นไปนำตั๊ว ไปก็วางไว้ แล้วก็ลงมา แล้วขึ้นไปอีก แล้วไปจับเอาลงมา สองสามรอบ เอ้า มันแม่นอยู่ตั๊วนี่นา อันแหละ บ่เว้าไปซื่อๆ เด้เรานี่ ฮู้จักอยู่เด้ ว่าผาปู บ่ว่าผาบิ่ง บ่ว่าถ้ำใด ฮู้จักอยู่ บ่เว้าไป อันแล้ว ไปมาพอแฮงแล้ว พวกน้ำพงน้ำพองหมู่นั่น ไปเบิดนั่นแหละ พวกไปถ่ายรูปมาให้เบิ่ง แม่นก็แม่นซะสูซั่น พวกอยู่เมืองกาญพุ้นน่ะ ก็แม่นทั้งเบิดนั่นแหละเด้อ แม่นเบิดนั่นแหละ ภาคลำพูน ลำปาง โขง เชียงของเนาะ เชียงของหมู่นั่นก็แม่นเบิดนั่นแหละ เขาจั่งบ่ได้ถามดูว่า บอกเขาโลด กูเบิดนั่นแหละ ไปได้หลายหม่องอยู่เนาะ แต่สิ ถ้าคิดไปหั้นไปได้หลาย แต่ไปโดยตัวก็ไปได้ มันเป็นหยังไปบ่ได้ ภาษาส่ำนี้ ฝึกให้แล้วเด้ แต่ละคนไปต่อยอดเอาเองเด้อ เฮ็ดคืบแขน เฮ็ดกระดาษ เฮ็ดของออกจากผ้านั่นนี่ เอ เอาตัวเองออกจากห้อง ย่างทะลุกำแพง ฝึกให้แล้วเด้ นั่นล่ะเบื้องต้น แต่ของก็ไปเฮ็ดเอาเองตั๊ว มันได้หยังก็บ่ได้หยังเนาะ บ่ได้ฝึก บ่ได้เฮ็ดเอาหยังแหม เฮ็ดเป็นเครื่องเล่นเครื่องอยู่ซื่อๆ แหม นั่นแหละ เฮ็ดไปเถอะ มันมีฤทธิ์มีเดชก็บ่ได้ให้ไปติดดอก ผู้เพิ่น เฮาบ่ได้ว่าสิไปติด ไปเฮ็ดเอาฤทธิ์เอาเดชเด้ล่ะ เฮ็ดทดสอบ เฮ็ดทดลองไปซื่อๆ ดอก มันบ่ติดดอก จั่งซั้นแล้ว มีผู้บอกเปรี้ยงๆ อยู่ มันสิไปติดแนวใด แม่นว่าซั่น เว้าให้มันสูนบาดเดียวมันก็เฮ็ดบ่ได้ซั่นตั๊ว เนาะ ประสาแนวจั่งซี้ เว้ย แสดงมันเกิด เอาหัวมาใกล้ๆ มึงมีสมองอยู่บ่โลด เว้ามันสูนแหม เนาะ แท็กซี่ มันเฮ็ดได้จริงนี่ ถ้ามันสิเริ่มคุยเริ่มอวด หรือว่ามันสิเฮ็ดแสดงเพื่อสิ่งใดสิ่งหนึ่ง เฮาเฮ็ดให้มันสูนซื่อๆ มันก็เซาซั่นตั๊ว บ่สูนมันก็น้อยใจ ใส่เอาหัวมาเบิ่งดู ก้มหัว โอ้ย บ่มีสมองจักหน่อยเลยตั๊วนี่ มันก็น้อยใจ มันก็เซา มันก็วางจิตเป็นกลาง เฮ็ดบ่ได้ซั่นแหละ มันก็ฮู้จักคำว่าอนิจจังอนัตตาของตั๊วเนาะ เอ้า มันเกิดได้ มันก็เสื่อมได้นี่หว่า แน่ เท่านั้นเองเด้ล่ะ มันสิไปติดมาทางใด ผู้สอนให้มันก็แก้ได้คือกันอยู่แหม เนาะ ย้านแต่มันเฮ็ดบ่ได้เท่านั้นเดี๋ยวนี้ เว้ย ถ้ามันเฮ็ดได้เบิดนี่ อุ้ย คือสิดังคักกูนี่ กูจะห่อแม่งไปบิณฑบาตเบิดวัดนี่ เนาะ จูงกันไปเลยนี่ ผู้ใดบ่ได้มา เนาะ มันสะออนแนวอื่นเด้ มันเฮ็ดบ่ได้อยู่ติเนาะ จั่งซั้นแล้ว แต่ว่าเณรกูก็บ่มึนให้กูจักบักนะ โอ้ย หีแม่งเอ้ย บักใดก็เลย เพราะส่ำนั้นล่ะ เณรเพิ่นบ่ห้ามดอก เพิ่นบ่ปรับอาบัติดอก พระนี่เพิ่นปรับอยู่ โอ้ย ก็แค่ปาจิตตีย์หนึ่งดอก เฮ็ดโลด นั่นแหละ เว้าให้มันนั่น คนซังซื่อๆ นี่แหละเนาะ เอา สมาทาน